안녕하세요 여러분! 오늘은 새콤달콤한 맛이에요 새콤달콤한 맛 새콤달콤한 맛 새콤달콤한 맛 월요일에 찍어먹으면 더 맛있어요 상큼한 고기 오묘한 맛 쫄깃쫄깃 매운 양념장 매운 양념장 아홉 소스 매운 맛은 정말 맛있네요 쫀득쫀득 매콤하고 너무 맛있어요 매콤하고 맛있어요 매콤하고 매콤해요 매콤하고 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 매콤해요 바삭바삭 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 오도독 탱탱탱탱. 시원한 소금 아삭하고 달콤해요 바삭바삭 소스 새콤달콤 쭈쭈쭈쭈쭈쭈 딸기맛 이번엔 한 번 더 먹겠습니다 전체적으로 먹었는데 오늘의 룩은 한 번 더 먹어서요 너는 더 맛있어요 오늘의 룩은 아주 맛있습니다 오늘의 룩은 다리에 담아볼만 넣었어요